ขอกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณร ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อ คนรูปหล่ออี้เนาะ พร้อมกั๋นนี้อาตมาภาพขอความผาสุกความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน มาปะ มาปบศรัทธาญาติโยม ในเวลาบ่าย 3 โมงถึง 5 โมงเย็นโดยประมาณ โดยมีตนตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ดำเนินรายการ วันนี้ศรัทธาญาติโยมก็จะแปลกใจ๋ว่า เออ วันนี้เพลงวันพระอย่าเว้นขึ้นมาก่อน ก็เจเจหันว่ามันใก้จะออกพรรษาแล้ว ก็เลยเอาเพลงนี้เป๋นเพลงพิเศษหน่อย ก่อนขึ้นไตเติ้ลรายการ รายการนี้ก็จะออกอากาศพร้อมกั๋นหลายสถานี เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัยเนาะ สถานีโดยการถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณ ตั้งแต่เวลานี้จ๋นเถิง 5 โมงแลง มาปะกั๋นวันนี้ เป๋นวันอังคาร วันนี้เป๋นวันอังคารตี้ 15 ตุลาคม พุทธศักราช 2567 เดือนเกี๋ยง หรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 13 ค่ำ วันพูกนี้แล้วเน่อ วันพูกนี้ก็จะเป๋นวันกะ วันเกียม วันห่อ วันดา วันพูกนี้ก็จะเป๋นวันโกน วันโกนก็คือตุ๊เจ้าจะได้โกนผม วันห่อวันดา วันพรุ่งนี้ วันนี้ก็ไปเกียมต๋อง เกียมบ่าป๊าวบ่าลาน เกียมกล้วย เกียมถั่วดินไว้เน่อ จะห่อขนมวันพูก ทุกท่านจะห่อขนมข้าวต้มกั๋นวันพูก เกียมกั๋นไว้ สะพ่องก็ห่อไว้ล่วงหน้าวันนี้ละ สะพ่องก็ซื้อเอา บ่มีเวลา ซื้อเอาเปิ้นตึงห่อขาย สะพ่องก็ใค่ทำกับมือ ห่อกับมือ จะได้อานิสงส์นัก จะได้บุญนัก อันนี้ก็ต๋ามเจตนาของญาติโยมเน่อ แต่อู้บ่าเดี่ยวมันตึง ส่วนมากก็บ่ใค่ห่อใค่ดากั๋นละ สะดวกสบายล้ำไป วันห่อวันดาก็เลยบ่ใค่มีมนต์ขลัง ถ้าสมัยอาตมาแต่ก่อนนี่ โอ้ สมวันพูกจะเป๋นวันห่อวันดาเน่อ ครึกครื้นแล้วเน่อ จวนกั๋นไปเซาะต๋อง จวนกั๋นไปเซาะต๋อง พ่องก็ขึ้นบ่าป๊าว เอามาไว้ พ่องก็อุกกล้วยไว้ เอาไว้ห่อขนมข้าวต้ม โอ้ เถิงวันห่อวันดามา อย่างวันพูกวันเจ๊านี่ แจ้งมาปอดเต้าเสียงเขียงโละละ โละละนะ เสียงลาบจิ๊น สมัยก่อนนี่นะ โอ้ สมัยก่อนนี่แต๊ๆ เน่อ ศรัทธาญาติโยม มอกบ่าเดี่ยวนี่ สมัยอาตมาเป๋นละอ่อนนี่ เมื่ออี้นะ เปิ้นเซาะ ใผจะเอาจิ๊นหมูพ่อง ใผจะเอาจิ๊นหมูญี่ปุ่น เอาหมูมา ครับ เอาหมูมาซุมกั๋น โอเค นี่สมัยบ่าเดี่ยวมันง่าย วันห่อวันดาหมู่พ่องก็ไปก๋านอยู่ พ่องก็ไปก๋านอยู่ มันบ่มีมนต์ขลัง สมัยก่อนใผตึงไปไหนละ ละอ่อนคนใหญ่ก็ตึงไปไหนละ กิ๋นข้าวงายกับลาบ ลาบจิ๊นกั๋นโละละ โละละ กิ๋นข้าวงายแล้วก็ แผนกห่อขนมก็ห่อ แผนกแป๋งห่อนึ่งก็ห่อ เต้า จ้วยกั๋น ละอ่อนก็ขมีขมัน จะได้กิ๋นขนม แต่ ณ ปัจจุบันนี้มัน สถานการณ์มันเปลี่ยนไป มันบ่ใค่มี บ่มีมนต์ขลังของวันห่อวันดาเนี่ย แต่ก่อนนี่ โอ้ย เปิ้นม่วน ศรัทธาญาติโยม วันห่อวันดาเนี่ย มันมีมนต์ขลังของมัน มันม่วนของมัน ยามบ่าเดี่ยวก็จ๋างจะแลแพะ อย่างอาตมาเกยว่านะ เหมือนแก๋งบ่ได้ใส่เกลือนั่นนะ เหมือนแก๋งบ่ได้ใส่เกลือนั่นนะ มันจ๋าง มันบ่ม่วนบ่งัน วันห่อวันดาแต่ก่อนนี่ ฮู้ ม่วนแต๊ๆ อาตมาเป๋นละอ่อนนี่ใค่กองหาก้าวันห่อวันดาเนี่ย ศรัทธาญาติโยม มันม่วน มันได้กิ๋นขนม ถ้าว่าเปิ้นห่อเปิ้นดาแล้วนี่ก็ขนม ขนมนอกบ่ต้องได้ซื้ออะเน่อ แต่ก่อนเปิ้นตึงบ่หื้อซื้อแล้วนะ จะไปซื้อเน่อ ขนมตังนอก ห่อไว้หื้อนี่แล้ว กิ๋นอันนี้ กิ๋นอันนี้ ขนมบ้านมี กิ๋นนี่ บ่ต้องไปซื้อ บ่ได้ซื้อละ นะ ศรัทธาญาติโยมสาธุชน คนดีเฮาทุกท่าน นี่ก็อาตมาก็เอาวันวานยังหวานอยู่ เอามาอู้กับศรัทธาญาติโยม ท่ามกลางจะออกพรรษาแล้วเน่อ วันฮือก็จะได้ออกพรรษาลาพระเจ้ากั๋นแล้ว ใผเลี้ยงกว่างก็เกียมจะป่อยกว่างกั๋นแล้ว คนเฒ่าแต่ก่อนเปิ้นเตอว่า เฮาออกพรรษาแล้วป่อยกว่างเนี่ยเน่อ ป่อยมันไป มันจะไปต๋าย มันจะไปต๋าย มันจะต๋ายละ ป่อยมันเหีย คนแต่ก่อนเปิ้นจะป่อยกว้างป่อยหยังหมด บ่หื้อเอามาเลี้ยง นี่ก็แจ้งกับศรัทธาญาติโยมตังหลาย วันพูกนี้เป๋นวันห่อวันดา วันฮือเป๋นวันตาน วันฮือเป๋นวันปรวนาออกพรรษา วันสำคัญ โอ้ วันหยุดนะ วันหยุดก็ตั้งแต่ตะวา วันซืนเนาะ มันเป๋นวันติ๊ด แต่ว่ามันก็เป๋นวันหยุดนะ เป๋นวันคล้ายวันสวรรคตขององค์พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เป๋นวันครบรอบเปิ้น แล้วก็ตะวานี้ก็เป๋นวันสำคัญนะเมาะ ตะวานี้ก็เป๋นวันสำคัญครบรอบ 51 ปี๋ ของก๋านเรียกร้องประชาธิปไตย ก๋านประท้วงครั้งใหญ่สุด ครบรอบ 51 ปี๋ ตะวานี้ ครบรอบกั๋น 51 ปี๋ 14 ตุลา ฮะ มาจะออกพรรษาแถมแล้ว ปรวนาออกพรรษาแถมแล้ว โอ้โห วันหยุดนี่ม่วนแต๊ หน่วยงานรัฐวิสาหกิจ ธนาคงธนาคาร โฮงฮ่ำโฮงเฮียน หยุดไป หยุดไป เนาะ ศรัทธาญาติโยม นี่ก็แจ้งกับศรัทธาญาติโยมตังหลายได้ทราบกั๋น ก่อนตี้จะมาเถิงช่วงของยกวัดมาบ้านฟังธรรมในพรรษา ก็อาตมาภาพก็ขออนุญาตประชาสัมพันธ์งานตี้จะมีเหียก่อนเนาะ งานตี้ใก้ๆ นี้ วันตี้ 18 วันศุกร์ตี้จะเถิงนี้นะ วันตี้ 18 ตุลาคม ก็คือวันศุกร์ตี้จะเถิงนี้ ก็เปิ้นจะได้จัดงานตักบาตรเทโวโรหณะ เป๋นก๋านทำบุญถวายตาน ตักบาตรเทโวโรหณะ ตี้เชิงบันไดนาค ตี๋นคันไดวัดดอยน้อย ตี๋นดอยน้อยหั้นนะเน่อ เปิ้นจะได้มีก๋านทำบุญตักบาตรเทโวโรหณะขึ้น ในวันตี้ 18 ตุลาคม ก็เริ่มตั้งแต่ 6 โมงเจ๊าเป๋นต้นไป เจิญจวนคณะศรัทธาสาธุชนตังหลายไปฮ่วมกิ๋นฮ่วมตานกั๋น พระเดชพระคุณโดยก๋านเมตตาธรรมของพระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ แล้วก็หลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยองเน่อ ฝากประกาศมา อันนี้วันตี้ 18 นะ แล้วก็วันตี้ 27 ตุลาคม ก็คือถัดไปแถมติ๊ดนึ่ง อันนี้ก็ตังวัดดอนจั่น บ้านป่าจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น วันตี้ 27 เน่อ วันตี้ 27 ก็เปิ้นจะมีหลาย เปิ้นจะตานทำบุญหลายอย่าง เช่นว่าทอดกฐิน ตานต้นเงิน แล้วเปิ้นงานประเพณี เปิ้นจะมีก๋านแห่ผ้าห่มพระธาตุ เปิ้นจะมีก๋านตุ้ม มีก๋านห่มผ้าพระธาตุตวย อันนี้ก็ฝากประกาศเอิ้นเจิญจวนคณะศรัทธาญาติโยม ท่านพระครูปรัตน์ณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาส แล้วก็เป๋นบ้านเกิดเมืองนอนของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านบิ๊กบอสของเฮาเนาะ อันนี้ก็เป๋นวันตี้ 27 นะ 27 เปิ้นจะทำบุญสรงประเพณีสรงน้ำพระธาตุ แล้วก็วัดอาตมาภาพก็จะได้จัดงานกฐิน เป๋นก๋านทอดกฐินสามัคคีขึ้น วันตี้ 10 พฤศจิกายน ตรงกับวันอาทิตย์ วันตี้ 10 พฤศจิกายน นี่ก็บอกเอิ้นเจิญจวนคณะศรัทธา ใผอยากจะไปฮ่วมไปแอ่วไปแหว่งกั๋นก็เจิญเน่อ ไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้วก็ถ้าใผจะฮ่วมก๋องบุญก๋องกุศล จะฮ่วมก๋องกฐินก็ อาตมาก็ตั้งเป้าว่าก๋องไว้ก๋อง 20 บาท ก๋องละ 20 บาท นี่ก็คณะศรัทธาญาติโยม นี่ก็แม่สุแก้ว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย เปิ้นก็ฮับมาห้าก๋อง ฮับมาห้าก๋อง เป๋น 100 บาท สาธุอนุโมทนาเน่อ แล้วก็ใผจะฮ่วมก็ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 083 761 1775 แล้วก็วันตี้ 12 มกราคม 68 ผ้าป่าธรรมะคลายเครียด โดยโยมปี้พิสมัย สุริโยดร และทีมงาน จะได้ทำบุญทอดผ้าป่าสามัคคี วันอาทิตย์ตี้ 12 มกราคม ตรงกับเดือน 4 เหนือขึ้น 14 ค่ำ เดือน 4 เหนือขึ้น 14 ค่ำ โอ้ เป๋นวันดาเดือน 4 เป็งปอดีอะเนาะ ทีนี้ก็ บอกเอิ้นเจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น แล้วตี้วัดอาตมาภาพ วัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงร่อง จังหวัดละปูน ก็จะได้จัดงานฉลองเสนาสนะ แล้วก็งานประเพณีสรงน้ำพระธาตุ วันตี้ 30 31 มีนาคม 68 จะเป๋นงานปอยหลวง แล้วก็วันตี้ 1 เมษายน 68 จะเป๋นงานประเพณีสรงน้ำพระธาตุ ก็บอกเอิ้นเจิญจวนกับศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นแหมครั้งนึ่ง โอ้โห ต้านอาจ๋ารย์ หยังมีงานนักก็เยียะใหญ่มัน เยียะใหญ่มัน ก็มันจ๋ำเป๋นตี้จะต้องมีอะเนาะ ลางเหลือไปเมินแล้วเนี่ย เมื่อใดก็บ่ได้ตานเตื้อ เมื่อใดก็บ่ได้ตานเตื้อ ก็ถือโอกาสตี้จะได้ตานเสนาสนะ ก็ลวดปอยหลวง ลวดประเพณีหั้นนะ ศรัทธาญาติโยม จบ บ่ต้องได้เป๋นเวียกเป๋นก๋านหลายเตื้อ จากนั้นมันก็แหม 10 กว่าวันมันก็โจนปี๋ใหม่แหมละ สงกรานต์นะ โจนปี๋ใหม่สงกรานต์แหมละ เยียะ มันจะใดจะใดก็ อ้าว เรียบร้อยไปเป๋นอย่างเป๋นอย่างเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้นำศรัทธาญาติโยมเข้าสู่ก๋านยกวัดมาบ้านฟังธรรมในพรรษา ศีลนี้เป๋นศีลรองสุดท้าย วันนี้เป๋นวันรองสุดท้ายของกิจกรรม แล้วก็ศีลหน้าวันก๋านหน้า ก็จะเป๋นวันสุดท้าย ต๊ายสุด วันอำลาอาลัยแล้วเน่อ วันอำลาอาลัยแห่งก๋านฟังธรรมในพรรษา สัปดาห์หน้าเป๋นวันสุดท้ายละ ต่อไปนี้ก็ ต่อไปก็จะเป๋นรายก๋านทั่วไป จะเป๋นรายก๋านทั่วไป โดยบ่มีกิจกรรมละ บ่มีกิจกรรมเนาะ เอาละ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา เอาละ คนหนุ่มคนก๋ำ ยกเอาขันแก้วตังสาม ยกเอาขันดอกเข้ามา ยกขันดอกเข้ามา ในวิหารนี้ ในวิหารนี้ ยกเข้ามา ยกเข้ามา ยกเข้ามาเลย เออ ยกเข้ามา วันนี้กิจกรรมอาจจะยาว เพราะว่าเฮาจะได้ลวดสูมา ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมตวยวันนี้นะ หลังจากตี้ฟังธรรม หลังจากตี้ก่อนตี้เฮาจะได้ ก่อนตี้จะฮับปอนนะ เฮาจะได้ขอสูมาท่านอาจ๋ารย์ ท่านบิ๊กบอสเหียก่อน เตื้อได้ปากล้ำกำเหลือซึ่งกั๋นและกั๋น ว่าฮ้ายกา ว่ากำฮ้ายไปกำขาดกา อย่างใดกา อี้น่ะเนาะ เฮาจะได้ขอสุมาเปิ้น เป๋นลำดับ ปู๊นนะ ช่วง 4 โมง 4 โมงป๋ายปู๊นเนาะ เอาละ ป้อล่าม จุดเตียนชนวนไว้ จุดเตียนชนวนไว้ จุดเตียนชนวนไว้เลย ต่อไปป้อหลวง ป้อหลวงบ้านเฮา จิธูป จิเตียน จิธูป ปู๋จาพระรัตนตรัย หมู่เฮาตังหลายเข้ามาแล้วพนมมือเน่อ อ้าว ขอพักเสียงญาติโยมก่อนเน่อ พักเสียงญาติโยมก่อน จะไปอู้กั๋นเตื้อ มันอู้กั๋นจ๋อแจ๋จ๋อแจ๋น่ะ ก็เดี๋ยวเฮาจะสวะไมค์ เฮาจะแอ่นแว่นละ เออ ใผบ่ฟังเฮานี่นะ เดี๋ยวเฮาจะแอ่นแว่นละเน่อ อ้าว ป้อหลวงบ้านเฮาได้จุดเตียนธูปปู๋จาพระรัตนตรัย เป๋นตี้เรียบร้อย ศรัทธาเฮาพนมมือเน่อ จะไปเมาอู้กั๋นเตื้อนะ เออ จะไปเมาอู้กั๋นเตื้อ ได้ยินก่อ เออ ได้ยินแล้วก็ยั้งก่อนก่ะ จะไปจ๋อแจ๋จ๋อแจ๋ก่ะ วันนี้วันศีลใหญ่นะ เป๋นวันศีลออกพรรษานะ วันนี้ วันศีลใหญ่เป๋นวันศีลออกพรรษา เฮาจะได้ฟังธรรมกั๋นนะ เออ แล้วเฮาจะลวดชำระหนี้สงฆ์เน่อ เฮาจะลวดชำระหนี้สงฆ์ สุมาต้านบิ๊กบอสเฮาตวย เอามาเลย วันนี้วันศีลใหญ่ วันนี้วันรองอำลาอาลัย วันนี้นะ ถ้าเป๋นสะพ่องเปิ้นออกพรรษาวันนี้ละ เปิ้นออกพรรษาวันนี้เปิ้นก็จะบ่มาเตสน์ละ แต่ว่าเฮาจะมีกิจกรรมตานผ้าพรรษาแถม สัปดาห์หน้าจะเป๋นก๋านตานผ้าพรรษาเน่อ ตานผ้าจ๋ำนำพรรษาเน่อ อ้าว พร้อมหรือยัง พร้อมแล้วป้ออาจ๋ารย์ วันนี้ก็ได้อุ๊ยหนานถาเหมือนเดิมนะเน่อ อุ๊ยหนานเน่อ ทำหน้าตี้ปู่จ๋ารย์เนาะ มีใผละโล เออ อาวุโสสุดละโล อายุก็นักเหลือเปิ้นนะ อุ๊ยหนานนะ อ้าว ป้ออาจ๋ารย์เริ่มเลย ต่อไปเน่อ ได้สุมา เออ ได้อะหยัง ไหว้พระ ไปสุมาหยังเตื้อ ป้อหนานก็ โอ้ย วันนี้ป้ออาจ๋ารย์อะหยังครับ เออ อุ๊ยหนานถามาแถมละเน่อวันนี้นะ ละ ต่อไป อุ๊ยหนานถาบ่ได้ เออ กราบนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ เอาวันนี้เอาแบบในเจียงใหม่เนาะ วันนี้ว่าอิมินาแบบเจียงใหม่เน่อ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ เอาผู้ช่วยเก๋ณฑ์ขันศีล แบ่งเบาผู้ล่ามเขาพ่อง ผู้ช่วย จับมา ผู้ช่วยเก๋ณฑ์ขันศีลตุ๊ลุง เก๋ณฑ์ขันศีลตุ๊ลุงเน่อ สาธุ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาละ คณะศรัทธาตังหลาย ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปก็เจิญญาติโยมได้จุดธูปจุดเตียนเปื้อปู๋จาพระสัทธรรม ปู๋จาพระธรรม เอาไปจุดนอกปู้นเลยเนาะโยมเนาะ เอาไปจุดตังนอกปู้น ก็เดี๋ยวควันธูปมันจะอุ้ม มันจะเข้ามานี่ พระเณร มันจะโฮมพระโฮมเณร ศรัทธาญาติโยม เอาไปจินอกปู้นเลย เออ ก๊อกใผก๊อกมัน ป้ออุ๊ยแม่อุ๊ยตี้ไปบ่ไหวก็ เอาฝากคนแข็งแรงไป ป้ออุ๊ยแม่อุ๊ย เอาฝากคนแข็งแรงไป เอาฝากเปิ้นไป อุ๊ยบ่ต้องลุก ขยับยาก แล้วไปเต้าไปหยัง อ้าว เอาละ อุ๊ยเขานั่งหั้นนะ นั่งหั้นนะ เอาก๊อกทรายนะ ก๊อกตี้อุ๊ยปักธูปปักเตียนนะ เอาฝากคนตี้หม้อไป ฝากคนแข็งแรงไป เออ เอาไปจิตังนอกปู้น หื้อผ่อเผิ้งเน่อ เผิ้งมีตังใดจะไปจิซื่อนั้นนะ เออ มันเอาพ่องนะ ควันธูปควันเตียนนี่นะ เออ อ้าว จิเรียบร้อยเนาะ ญาติโยม ญาติโยมตี้มาจากกรุงเทพฯ ก็เอาไปจุดเลยนะ เอาไปจุดข้างนอกนะ อย่ามาจุดในนี่ เออ อย่ามาจุดในนี่ เอาไปจิข้างนอก เอาไปจิข้างนอก เอาไปจุดข้างนอก เออ นะ เอาไปจุดข้างนอกนะ มันกลิ่นมันฉุน เอาแล้วก็เข้ามานั่งตี้ เมื่อจุดเสร็จแล้วมานั่งตี้นะโยมนะ จุดเสร็จแล้วมานั่งตี้ จุดเสร็จแล้วมานั่งตี้ นั่งตี้เดิม ตี้ของใครของมัน จ๋ำตี้ตั๋วเองไว้ จ๋ำตี้ตั๋วเองไว้ก็ โอ้ วันนี้วันออกพรรษาแต๊ โอ้ คนก็มานักมาหนาเน่อ มาถ้าฟังธรรมแต๊ โอ้ ตะ อันดอกคำปู้จู้นี่นะ กลิ่นมันแฮง แต่ดอกคำปู้จู้ก็ดอกกระดังงานี่นะ ดอกสะบันงาเนี่ย ดอกคำปู้จู้กับดอกสะบันงานี่กลิ่นมันแฮงเฮ้ย ตั้งเข้าดังงัด งัด งัด เอามา มา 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 อ้าว หาตี้นั่ง หาตี้นั่ง จ๋ำตี้นั่งใผตี้นั่งมัน นั่งหม้อแม่ได้ก็นั่ง นั่งหม้อแม่บ่ได้ก็ไปนั่งเก้าอี้ จักเก้าอี้มาเลย กั๋วมันสูงเหลือตุ๊พระ บ่ถ้ากั๋ว จะไปกั๋ว เปียนั่งเลย เพราะตุ๊พระ อาสนะตุ๊เจ้า อาสนะพระนายมันตึงสูงอยู่ละ อาสนะตุ๊เจ้า อาสนะพระนายตึงสูงกว่าญาติโยมอยู่ละ เอาเก้าอี้นั่ง เอาบ่ พร้อม แสงสีเสียงพร้อม อ้าว ป้อแหนน อาราธนาธรรม โผล่มาเลยต๋น เอ็นต๋นภาพต้องแต้นกระดานทอง ธรรมอันใดตี้ทัดทองเป๋นกองแห่งนักปราชญ์ ผู้ข้าน้อยขออาราธนาธรรม ธัมมัง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ วันนี้อาตมาภาพจะได้เอาพระสัทธรรมเตสนาเป๋นประวัติ วันนี้ก็จะได้เอาประวัติพระเจ้าห้าพระองค์ หรือว่าต๋ำนานผะตีดเนาะ ธรรมเกี่ยวกับผะตีดนี่นะ มาเล่าหื้อกับศรัทธาญาติโยมตังหลาย วันศีลหน้าอาตมาจะเอาธรรมอานิสงส์ถวายตานผ้าวสา มาเตสน์หื้อกับศรัทธาญาติโยม แล้วก็เล่าหื้อศรัทธาญาติโยมได้ฟังแถม เพราะว่าวันศีลหน้า ศีลหน้านี้ อาตมาอาจจะได้มาวันจันทร์เนาะ ศรัทธาญาติโยม ศีลหน้านี้อาตมาอาจจะได้มาวันจันทร์ เพราะว่าวันอังคารนั้นพระสงฆ์องค์เณรตี้วัดเปิ้นมีธุระ แล้วก็ศรัทธาญาติโยมเปิ้นก็ เปิ้นจะเดินทางไปต่างจังหวัด เปิ้นจะเดินทางไปต่างจังหวัด พักผ่อน เพราะว่าได้ตุ๊กข์ได้ยากกั๋นมาตลอดพรรษาเนี่ย เปิ้นจะมีก๋านนำศรัทธาไปเอี่ยวต่างจังหวัด แล้วก็อาตมาคงจะได้ขอมาวันจันทร์ เพราะว่าวันอังคารนั้นมันบ่มีใผอยู่ บ่มีใผอยู่ตี้ไหนครับ บ่มีใผอยู่ตี้วัดเนาะ อาตมาก็เลยว่า เออ อาจจะเป๋นวันจันทร์ จัดตี้วัดหั้นก็ได้ครับ เปิ้นจะไป บ่ฮู้นา ผ่อสถานการณ์ก่อนเนาะ จัดตี้วัดหั้นก็ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญูต๋นเป๋นครูแก่โลกตังสาม ลักษณะงามเปล่งปล่อย พระยอดสอยทรมาน ยังอยู่ในห้องกู่เจตวันอาราม อันมหาเศรษฐีเจตนาดีแต่งสร้างนามกล่าวอ้างว่า อนาถปิณฑิกัสสะมหาเศรษฐี อันมีบ่ไก๋เมืองสาวัตถีเต้าใด ในกาละวันนี้จักได้เตสน์เตสนานำเอาพระธรรมเตสนามาเตสน์โผดศรัทธาตังหลาย ขอศรัทธาตังหลายมวลหมู่จงตั้งหน้าอยู่ฟังไปบัดนี้แด่เต๊อะ เอ้า วันนี้อาตมาภาพก็ได้นำเอาพระสัทธรรมเตสนา ในเรื่อง ต๋ำนานผางผะตีด แล้วก็ต๋ำนานพระเจ้าห้าพระองค์ ธรรมแม่กาเผือกนั้นนะ ศรัทธาญาติโยม ก็เล่าไปเล่าไปหลายเตื้อเนาะ วันนี้เอาเป๋นธรรมมาเล่าหื้อกับศรัทธาญาติโยม ธรรมแม่กาเผือกนี้ เปิ้นก็ได้เล่ากั๋นว่าในสมัยก่อน มีเมินละ มีก๋าตั๋วนึ่งนะ เป๋นแม่กาเผือก ก๋าปกติมันจะเป๋นสีดำ แต่นี่เป๋นก๋าเผือก ก๋าสีขาว แป๋งฮังอยู่ตี้ต้นไม้ฮิมแม่น้ำ แป๋งใก้กับแม่น้ำนะ โอ้ แม่กาเผือกเนี่ยก็ได้ออกไข่มาห้าแก่นห้าฟอง ออกไข่มาห้าแก่นห้าฟอง ก็ปรากฏว่าแม่กานี่ก็ฟักลูกเนาะ ออกได้ห้าแก่นด้านนะ แล้วก็ฟักลูก บ่ยอมไปไหน ในตี้สุดก็บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ ข้าวก็บ่ได้กิ๋น น้ำก็บ่ได้กิ๋น แม่กาตั๋วนี้เป๋นแม่กาตี้ประเสริฐ จะบ่กิ๋นสัตว์ตี้ต๋าย จะบ่กิ๋นสัตว์ตี้มีชีวิต ขอโต้ษ จะบ่กิ๋นสัตว์ตี้มีชีวิตอยู่ จะกิ๋นก็ซากสัตว์ตี้ต๋ายแล้ว ตะอั้น แม่กานี่เป๋นฮักษาศีลห้า โดยสมบูรณ์แบบ ฮักษาศีลห้ามา บ่ฆ่าสัตว์ บ่ไปเบียดเบียนใผ แม่กานี่ เมื่อไข่ได้ห้าแก่นห้าฟองแล้วก็เลยฟักลูกไว้ กานี่มันจะฟักกี่ติ๊ดบ่ฮู้ ถ้าเป๋นไก่เนี่ยอาตมาฮู้อยู่ ไก่นี่ก็ประมาณ 3 ติ๊ด มันก็ออกละ แต่ว่ากานี่บ่ฮู้ว่ามันฟักเมินกับบ่เมิน เฮาก็บ่ได้ฮู้ธรรมชาติของกาเนาะ ทีนี้ฟักลูกเมินเข้าเมินเข้าก็ ความหิวอะเนาะ โอ้ บ่ได้ไปไหนลูกเนี่ย ได้กะกุ้มกะฟักลูก หิวก็หิว ก็ต้องไปหาอาหารกิ๋นก่อน เมื่อหาอาหารกิ๋นอิ่มหนำสำราญแล้วก็ก้อยมาฟักลูกแถม ก้อยมากกไข่แถม กึ๊ดอย่างอั้นแม่กาก็บินไปแต่เจ๊า เปื้อไปเซาะหาผลหมากรากไม้กิ๋น แม่กานี่นะ บ่กิ๋นสัตว์ตี้มีชีวิตอยู่อะ ไปเซาะหากิ๋นผลหมากรากไม้ บ่าเกวนพ่อง บ่าตานขอพ่อง บ่าตานหน่วยพ่องนี่นะ บ่าตับเต่า บ่าขุงเป้ง ไปเซาะกิ๋นเนาะ บ่าขามป้อมพ่อง บ่าตะตำตาพ่อง โอ้ มันดีฝาดวะเนี่ย บ่าขามป้อม บ่าตะตำตานี่มันฝาดนะแม่กา อันนั้นเนาะ บ่านะข้าวเย็น มันมีสองอย่างลูก บ่านะข้าวเย็นกับบ่านะหน้ามุยน่ะ มันมีสองอย่างหรอก บ่านะหน้ามุยก็อย่างนึ่ง บ่านะข้าวเย็นก็อย่างนึ่ง อ่ะ ทีนี้ก็ ปรากฏว่าแม่กานี่ก็เมาเซาะหากิ๋นอาหาร วันนั้นเป๋นวันวิปโยคอะหยังบ่ฮู้ ก็ได้เกิดลมพายุ เกิดฝนเกิดลมได้ตึงฟ้าแมบฟ้าฮ้องฟ้าผ่า โอ้ แม่กาก็เอาแล้ว จะปิ๊กก็ปิ๊กบ่ได้แล้ว จะบินฟ้าก็ปีกจะหักแหละ จะต๋ายแหละ ก็ได้ก็เอา ไข่กู ไข่กูอะกั๋นเนาะ อยู่ก๋างป่าปู้นนะ เอา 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 ไข่กูจะเป๋นอย่างใดน้อ ไข่กูจะเป๋นอย่างใดน้อ เอกะ พุทโธธัมโมสังโฆ แคล้วคลาด พุทโธธัมโมสังโฆ พระพุทธพระธรรมพระสงฆ์จ้วยข้า จ้วยไข่ข้ากำเน่อ เอกะ แต่ก็ยังว่านะศรัทธาญาติโยม พายุลมแฮง แล้วไข่ของกาเนี่ย ไปอยู่กับกิ่งไม้ กิ่งไม้ซ้ำไปตัดกับแม่น้ำ โอ้ พายุกับลมก็ปั๊ดเอาฮังกาเนี่ยตกลงน้ำ บุ๋ม ไข่ตึงห้าแก่นห้าฟองนี่ก็ลอยละล่องไปคนตี้คนตางก่ะ พอพายุฝนลมสงบ แม่ก๋าก็ฟั่งมา ฮ้องก๊ากก๊ากก๊ากมา โอ้ มาหันใส่ฮางตั๋วเก่าไหลน้ำไปละ ไข่กู ไข่กู ไอ้ก่ะเนาะ ลูกกู ลูกกู ในตี้สุดก็อกแตกต๋าย แม่ก๋านี่นะ อกแตกต๋าย เมื่อต๋ายก็ด้วยเป๋นผู้ตี้มีศีลบริสุทธิ์ ไปเกิดเป๋นท้าวมหาพรหม มีนามว่าท้าวพกาพรหม หรือว่าท้าวพกาพรหม ดู ศรัทธาญาติโยม ไปอยู่จั๊นพรหมปู้นนะ ส่วนว่าไข่ก๋าตังหลายนี่ก็ปิวไหลไปคนตี้คนตาง ไหลไปคนตี้คนตาง แม่ไก่ไปเซาะเขี่ยหากิ๋นไปปะ ก็ไปผ่อพิจารณา โอ้ ในนี่มีผู้มีบุญอยู่นี่ ปายหน้าจะได้เป๋นพุทธเจ้าลู กูควรเอาไปฮักษาไว้ แม่ไก่ก็กาบเอาไป สับเอาไป ยามนั้นพญานาคก็มาหันใส่ก็ โอ้ ผู้นี้เป๋นผู้มีบุญ ปายหน้าจะได้เป๋นพุทธเจ้าลู นาคก็เอาไปฮักษา แม่เต่ามาหัน แม่เต่าก็ว่า โอ้ ไข่แก่นนี้จะ แหมน้อยจะได้เป๋นพุทธเจ้า เอาไปฮักษา แม่งัวมาดมผ่อ ฟิดๆ โอ้ ผู้นี้เป๋นผู้มีบุญลูเนี่ย ปายหน้าจะได้เป๋นพุทธเจ้า แล้วก็คนซักผ้าก็เอาไปฮักษา ก็เอาไปฮักษา ใผฮักษามัน จ๋นไข่นั้นแตกออกมาก๋ายเป๋นคน ลูกไก่ก็ใส่จื้อว่ากะกุสันทะ ใส่จื้อว่ากะกุสันทะ ก็เอาต๋ามจื้อไก่นั่นนะ กุกกัก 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 เลยใส่จื้อว่ากะกุสันทะ แม่ลูกตี้ แก่นตี้เต่าเอาไปฮักษานั่นก็ แม่เต่าก็ใส่จื้อว่าโกนาคมนะ หรือว่าโกนาคม ส่วนว่า พญานาคกั๋นเนาะ พญานาคเอาไปฮักษา พญานาคก็ใส่จื้อว่าโกนาคมนะ โกนาคม ส่วนแก่นตี้เต่าเอาไปฮักษานั้นก็ได้จื้อว่ากัสสปะ ส่วนอันว่างัวเอาไปฮักษา ตี้งัวดมไปก็เลยใส่จื้อว่าโคตมะ หรือว่าโคดม เพราะว่าแม่งัวไปดมผ่อ แล้วก็คนซักผ้าเอาไปฮักษา แล้วก็เลี้ยงดูใส่จื้อว่าอริยเมตไตรย เมื่อกุมารตังห้าใหญ่มาแล้วก็ขอลาแม่เลี้ยงของตั๋วไปบวชเป๋นฤๅษี ไปบวชเป๋นพระฤๅษี เมื่อไปบวชเป๋นพระฤๅษีก็อยู่คนตี้คนตาง แต่วันนึ่งมาปะกั๋นโดยเหตุบังเอิญ เอ๊ะ ก็ต้านองค์นี้ ฤๅษีต๋นนี้อย่างหน้าเหมือนเฮา ถามต้านเป๋นใผตี้ไหน หยังมาหน้าเหมือนเฮา ก็ต้านเนาะ หยังมาหน้าเหมือนเฮา ก็ถาม ต้านเป๋นลูกใผ เฮาเป๋นลูกไก่ จื้อกากุสันทะ เฮาเป๋นลูกนาค จื้อโกนาคมนะ เฮาเป๋นลูกเต่า จื้อกัสสปะ เฮาเป๋นลูกงัว จื้อโคตมะ เฮาเป๋นลูกคนซักผ้า จื้อว่าอริยเมตไตรย แล้วถามไปถามมา ก็ฮู้ว่าเป๋นลูกก๋าเผือก โอ้ อันเฮาก็เป๋นปี้เป๋นน้องกั๋นก่ะ ฮู้กั๋นอย่างอั้นน่ะ เออ อันเฮาก็เป๋นปี้เป๋นน้อง มิน่าล่ะ เถิงได้ว่าหน้าเหมือนกั๋น ฤๅษีตึงห้านี่นะ ฤๅษีตึงห้านี่ก็ โอ้ อันก็กากุสันทะเป๋นอ้ายเนาะ จะได้เป๋นพุทธเจ้าก่อน หันก่อ เอ ว่าใด เฮาใค่หันหน้าแม่ ใค่หันหน้าแม่ก๋า ก็เลยอธิษฐานจิต ขอหื้อแม่ก๋ามาปรากฏก๋าย ต่อหน้าลูกตึงห้าเต๊อะ ด้วยอานิสงส์นะ นางผกาพรหมอยู่จั๊นพรหมนะก็ฮู้ว่าลูกใค่หันหน้า ก็เลยตะแลงแป๋งก๋าย เป๋นแม่ก๋าลงมา บอกหื้อลูกว่าเนี่ยก็คือแม่ แม่บ่ได้เลี้ยงเจ้าเขา ก็อู้กั๋นต๋ามประสาแม่ลูก แล้วแม่ก๋าเปิ้นก็ทำนายว่า ลูกของแม่ตึงห้านี้จะได้เป๋นแม่พระทุกองค์ ก็คือว่าจะได้เป๋นพุทธเจ้าทุกองค์ แล้วก็เปิ้นก็ได้บอกว่า ถ้าลูกใค่หันหน้าแม่นะ หื้อลูกเอาฝ้ายมา แม่จะแป๋งฮูปตี๋นก๋าหื้อ แม่ก๋าก็เอามาฟั่นเป๋นฮูปตี๋นก๋า แล้วแจกหื้อลูกไป บอกว่าเดือนยี่เป็งมาหื้อลูกจิแป๋งผางผะตี้ตี๋นก๋านี่เน่อ แล้วก็เหมือนกับลูกได้หันหน้าแม่ ตั้งแต่นั้นมาก็พระพุทธเจ้ากกุสันทะก็ได้ต๋ามเตียนต๋ามผะตี้ปู๋จา พระโกนาคมนะก็ได้ต๋ามผะตี้ปู๋จา พระกัสสปะ พระโคตมะก็ได้ต๋ามผะตี้ปู๋จา ก็คงเหลือพระศรีอริยเมตไตรยตี้จะลงมาในภายภาคหน้า ก็จะได้ต๋ามผางผะตี้ปู๋จา เหมือนกับปู๋จาแม่ แม่ก๋าเผือกนั้น อันนี้ก็คือใจ๋ความของพระธรรมเตสนาเรื่องต๋ำนานพระเจ้าห้าพระองค์ แล้วก็ต๋ำนานผางผะตี้ฮูปตี๋นก๋า ตี้อาตมาได้นำมาเล่าหื้อกับศรัทธาญาติโยม ก็ปอว่าหันว่าเวลาก็ปอสมควรแก่ก๋าลเวลา อาตมาก็ธรรมมันก็จบปอดีเนาะ ศรัทธาญาติโยม เมื่อธรรมมันจบ อาตมาก็จะได้ยอบยั้ง จะได้ยอบยั้งเหียกำก่อน อ้าว ขออนุโมทนากับทุกท่านตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม ก็เดี๋ยวก้อยมาประเคนเนาะ กำเดียวก้อยมาประเคน ใจ๋เย็นๆ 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 กับศรัทธาญาติโยมตังหลาย เออ นะ เพราะว่าตั้งเวลาไว้นี่แล้ว บ่ต้องไปบีบละ เพราะว่าตั้งเวลาไว้นี่แล้ว ศรัทธาญาติโยมตังหลายก็ วันนี้ธรรมมันบ่ยาว ธรรมมันบ่ยาว เดือนยี่เป็ง เปิ้นก็จะมีก๋านต๋ามผางผะตี้ปู๋จากั๋นตี้เฮาหันกั๋นนี่นะ เดือนยี่เป็งเข้ามาเนาะ เวลาเหลืออยู่ อาตมาก็จะได้อู้เถิงว่าเดือนยี่เป็งนี่เปิ้นได้ต๋ามผางผะตี้ปู๋จา พ่องก็แป๋งฮูปตี๋นก๋า พ่องก็ต๋ามผางผะตี้ไว้ ห้อมห้วยปูดอย สะพ่องก็แป๋งโกมพัด โกมพัด โกมหมุนนั่นนะ เปิ้นแป๋งโกมแล้วเปิ้นมีพิเศษของเปิ้นน่ะ มันหมุนไปหมุนมา เปิ้นเอาสัตว์ 12 ราศีเนี่ย เปิ้นเอาใส่ไว้ในโกมหั้น แล้วก็มันหมุนไป โอ้ มันเป๋นสัตว์นั่นสัตว์นี่ม่วนนะ ฮูปเสือกา กระต่ายกา งูกา ม้ากา แปะกา วอกกา เนี่ย เปิ้นจะแป๋งฮูปนั้นฮูปนี้ โอ้ มันพัดไปพัดมาม่วนนะ โกมพัดนี่ บ่าเดี่ยวนี้ยอมฮับว่าเขียมคนแป๋งเน่อ คนแป๋งบ่ใค่มีใผสืบซ่อนละ เพราะว่ารุ่นเก่ามันต๋ายกั๋นไป รุ่นเก่ามันต๋ายกั๋นไปนัก รุ่นใหม่ก็บ่ใค่สืบใค่ซ่อน สมัยก่อนเฮาไปผ่อโกมพัดก็ลอ เปิ้นเอาโกมไว้ก๋างลานหั้น โกมพัด อู้ มันพัดฮูปนั้นฮูปนี้ ละอ่อนม่วน สู้กั๋น โอ้โห ฮูปม้าลูนี่ ฮูปจ๊างลูนี่ เยียะ 12 ราศีนี่นะ 12 ราศี ม่วนนา ม่วนนา สมัยก่อนม่วน เฮาไปผ่อโกมพัด ม่วนดี อ้าว อาตมาภาพก็จะได้ยอบยั้งธรรมลงก่อนเนาะ นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมต๋ำนาน แม่ก๋าเผือก ผางผะตี้ตี๋นก๋า ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยมตังหลาย ก็เฮาจะเอาปอนรอบหลังเนาะ ปอนนี่เฮาก้อยมารอบตี้สองดีกว่า ปอนนี่เฮาเอารอบตี้สอง เฮาจะสุมาครัวตานอยู่ลอ จะสุมาครัวตาน จะทำกิจกรรมฮับปอนประเคนครัวดู มันเอาบ่าเดี่ยวนี้มันตันละ เวลามันไล่ก้นมาติ๊กๆ เฮาก็ กำเดียวเฮาก็ก้อยเอามาว่ากั๋น ว่ากั๋นไป หื้อศรัทธาญาติโยมไม่ซีเรียส ศรัทธาญาติโยมไม่ต้องซีเรียสเรื่อง อาตมาได้มานี่ก็มาเปื้อว่าหยัง มาเล่า มาอู้ มาจ๋า หื้อศรัทธาญาติโยมเฮาได้ฟังกั๋นว่า เออ เนี่ย เรื่องนี้เป๋นอย่างใด ปี๋นี้จะมีก๋านฟังธรรมมหาชาติออกอากาศก่ออาจ๋ารย์ อาตมาขอดูสถานการณ์นะ ถ้าว่าไม่มีอะไร มันบ่ติดอะหยังก็จะมาเล่าธรรมมหาชาติ หื้อศรัทธาญาติโยมได้ฟังเต้าผูกเต้าผูกเนาะ เพราะว่าศรัทธา อันธรรมมหาชาตินี่ก็แล้วแต่เจ้าภาพเน่อ เจ้าภาพกั๋นนั้น เจ้าภาพกั๋นนี้ ก็มันก็ต้องปุ้นนะ หลังออกพรรษาปู้นเน่อ ก้อยฟังธรรมมหาชาติเนาะ หลังออกพรรษาแล้วก้อยฟังธรรมมหาชาติ ก้อยฟังธรรมมหาชาติตวยกั๋น ต๋อนนี้เฮาก็ วันนี้เป๋นวันรองออก วันออกพรรษาละ แหมกำก็จะได้เป๋นงานตานผ้า ตานผ้าก็จะได้บัวระมวลปริปุณณังละ จะได้ อาตมาจะย้างจากกิจกรรมยกวัดมาบ้าน สำหรับผู้ตี้เดินเหินบ่ได้ ผู้ใดเดินเหินบ่ได้ อาตมาก็ถือว่ามาอยู่ตี้วัด ยกวัดไปบ้าน หื้อศรัทธาญาติโยมได้ฟังกั๋น โอ้ บ่ฮู้เปิ้นนะ ไปฮู้เปิ้นจาใด มันก็สุดแล้วแต่เปิ้นเนาะ บ่ฮู้ บ่ฮู้ เปิ้นบ่ได้บอก เปิ้นก็ว่า ขอฮับกฐินแล้วก่อน หลังเดือนยี่เป็งอีกอะ ได้ยินว่านะ หลังเดือนยี่เป็งแล้วก่อน อี้ลอ อยู่ไปม่วนไปก็จะอยู่ไปติ๊กๆ ก้ำฮู้ อี้ลอ ถ้าอยู่ไปม่วนก็อยู่ม่วนเน่อ ลุงอ้ายเน่อ ตุ๊ป้ออ้ายเน่อ อ้าว ศรัทธาญาติโยม อาตมาจะอนุญาตหื้อญาติโยมเขาไปทำธุระส่วนตั๋ว ส่วนตั๋ว เหียก่อนเนาะ กำเดียวก้อยปะกั๋นในรอบตี้สองนะ จะไปหมุนคลื่นหนีไปไหนเต๊อะเน่อ ขอเจริญพร น้อง หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทพร้อม แต่ก็ต้องระวังนะ จะอั้นเลยกา อ้ายก็นึกภาพเอาก่า ตั๋วเครื่องทำ ดูดอากาศ ก๋าน ออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา สิทธิ์อัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมธรรมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน ก็มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็พักไป ศรัทธาญาติโยมเนาะ พักไป เปลี่ยนอิริยาบถไป ฉันน้ำฉันท่าไป เข้าห้องน้ำห้องท่าเรียบร้อย เอาละ ศรัทธาญาติโยม เมื่อพร้อมแล้วเข้ามาสู่ในพระวิหาร ในศาลาก๋านเปรียญไปเน่อ วันนี้เฮาจะมีกิจกรรมนักอยู่แน่ เอาเข้ามา เข้ามา เฮาจะมีกิจกรรมนักอยู่ กิจกรรมวันนี้ก็ถือว่า อึดทืดแล้ววันนี้นะ อึดทืดก็แล้วกั๋นเต๊อะ กิจกรรมวันนี้บ่ใจ้สะเล็กสะน้อยเน่อ ศรัทธาญาติโยม วันนี้อย่างนัก วันนี้เป๋นวันออกพรรษาลาพระเจ้า ออกพรรษาลาพระเจ้า กิจกรรมก็ย่อมจะนักเป๋นธรรมดา เอาละ เมื่อศรัทธาญาติโยมมาพร้อมกั๋นแล้ว มาพร้อมกั๋นแล้ว อาตมาภาพก็ได้จะหื้อป้อหนานเปิ้นได้สุมาแก้วตังสามเหียก่อนเนาะ สุมาแก้วตังสามถวาย แล้วก็จะได้ประเคนเน่อ อ้าว ศรัทธาญาติโยมตังหลายเข้ามาพร้อมกั๋นหรือยัง นั่งให้เรียบร้อย บ่ต้องอู้กั๋นเตื้อ จะไปจ๋อแจ๋จ๋อแจ๋กั๋นนะ เนาะ หมู่นี้จะเป๋นนกจอกนะ ระวังเน่อ จาติหน้าจะเป๋นนกจอกนะ จ๋อแจ๋จ๋อแจ๋ จ๋อแจ๋จ๋อแจ๋อยู่หั้นน่ะ อะหยังบ่ฮู้ ล้ำเหลือไปนี่ เอาเข้ามา เข้ามา เรียบร้อยแล้วบ่ เอาป้อล่ามจุดเตียน แล้วก็ป้อหนานจะได้สุมาแก้วตังสามเน่อ จุดเตียนสุมาแก้วตังสามเน่อ อ้าว เยิงขันเน่อ เยิงขันเฮาจะได้ลวดสุมา เอาป้อหนาน โย สันนิสิโน วราโพธิมูเล มารัง สะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วา อานันตัญญาลโน โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะภันเต ข้าแต่พระติทารัยรัตนผานแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระปัญจะแก้วตังห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธาน แก้วตังสามจุแห่งจุตี้นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขว่ใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารัง มี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลาย จักขอสุมาลาโต้ษ ขอได้โผดคุณนา บัดนี้มูลศรัทธาผู้ข้าตังหลาย ก็ได้ปากั๋นมา หื้อตานรักษาศีลภาวนา ฟังธรรมเตสนา ก็บัวระมวลดีเลิศแล้ว จักขออำลากาดแก้วคืนเมือสู่เกหา จึงมีมธุบุปผาราชาด้วงดอกข้าวตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปฐมวิภาคเบื้องต้นหัวตี้ ผู้ข้าจักขอสุมายังพระมุนี ภายโผดจงขอหื้อกลับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตำ เปื้อจักมาขอสุมายังพระธรรมอันหอมหื่นอันได้ 84,000 พระธรรมขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าตังหลายก็จักได้ขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น ได้กึ๊ดสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ละละเมิดยามเดียวยามเมื่อนั่งยืนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนได้ลูบกำบีบนวด ยามเมื่อมันได้เจ็บปวดก๋ายา เกสาโลมาละหล่น ได้ปากป๊นเสียงดัง ก็กั๋วว่าจักเป๋นวจีกรรมกำปาก บางเตื้อได้กล่าวกำหยาบจ๊าเลวไหล บางเตื้อได้จามจามไอไอ โขกโขกขากขาก บ้วนน้ำลา บ้วนน้ำหมากขากน้ำลายได้ เตียวก๋ายยกย่ำขึ้นตี้ต่ำเตียวตี้สูง ด้วยอิริยาบถตังสี่อันบ่ฮู้แจ้งถี่เหลือประมาณ ประก๋านนึ่งหลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหลือพระวิหารและข่วงเกี้ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี ผู้ข้าก็จักกั๋วเป๋นมันจะบ่ดีไปไปนา ผู้ข้าจักขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปางปาด มีใจ๋กึ๊ดเติงหาฆราวาสเกหา หลอนได้อู้จ๋า หลอนได้ฟู่จ๋าอู้อวนกำอันเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก ถมน้ำลายบากตำลงในเขตคงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้ฟู่จ๋าม่วนเล่น หลอนได้อู้จ๋าล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จรแตกตื่น เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่น กั๋วว่ามันจะบ่ถูกแม่นกองธรรม ผู้ข้าจะขออย่าได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขว้างมะกะตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อได้เป๋นนิวรณ์ธรรมอันจักเป๋นบาป อันจักหามลาภซึ่งคืนสู่จั๊นฟ้า และอมตะมหาเนรปาน แก่ผู้ข้าตังหลาย ผู้ข้าจะขอสุมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ตังหนุ่มเฒ่า ขอก้มเกล้ากราบสุมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว สุมาแก้วตังสามแล้ว บ่หื้อได้เป๋นบาปเป๋นกรรม เตื้อได้กิ๋นก่อนตานลุน บ่ได้แบ่งปุ้นแบ่งส่วน ตี๋นมือด้วนยุบเอา เนาะ อันนี้ก็เตื้อผิดไป เอาเรื่องอู้กั๋น ม่วนเฮฮา ม่วนเล่นกาหยังกา กั๋วมันบ่ดีไป ไปหน้าก็สุมาแก้วตังสามหื้อเน่อ ต่อไปก็จะได้ถวาย กล่าวกำถวายกัปปิยภัณฑ์ จะได้ถวายกัปปิยภัณฑ์เนาะ เอา ถวายเน่อ นะโมพร้อมกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าทั้งหลาย สิ้นกาลนานเทอญ สาธุ ในลำดับต่อไป พระสงฆ์องค์เจ้าจะได้ทำพิธีออกพรรษาก่อนเนาะ จะได้อธิษฐานออกพรรษาเหียก่อน แล้วก็ก้อยญาติโยมก็ก้อยถวาย ก้อยประเคนเนาะ อาตมาภาพจะเป๋นหัวเก๊าหัวนำ ศรัทธาญาติโยม แล้วก็พระสงฆ์องค์เณรออกพรรษาเน่อ อธิษฐานออกพรรษาตวยกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆัม ภันเต ปะวาเรมิ ทิเถนะวา สุเตนะวา ปะริสังกะยะวา วะทันตุมัง อะยัสมันโต อนุกัมปัง อุปาทายะ ปัสสันโต ปะฏิกะริสามิ ทุติยัมปิ ภันเต สังฆัง ปะวาเรมิ ทิเถนะวา สุเตนะวา ปะริสังกะยะวา วะทันตุมัง อะยัสมันโต อนุกัมปัง อุปาทายะ ปัสสันโต ปะฏิกะริสามิ ตติยัมปิ ภันเต สังฆัง ปะวาเรมิ ทิเถนะวา สุเตนะวา ปะริสังกะยะวา วะทันตุมัง อะยัสมันโต อนุกัมปัง อุปาทายะ ปัสสันโต ปะฏิกะริสามิ ปะริสุทโธ อะหัง ภันเต ปะริสุทโธติ มัง สังโฆ ทาเรตุ ปริสุทโธ อะหัง ภันเต ปริสุทโธติ มัง สังโฆ ทาเรตุ ปริสุทโธ อะหัง ภันเต ปริสุทโธติ มัง สังโฆ ทาเรตุ สาธุ อันนี้ตุ๊เจ้าพระนายได้ทำพิธีออกพรรษา ทำพิธีอธิษฐานออกพรรษาเนาะ ศรัทธาญาติโยม ทำพิธีออกพรรษาละ ออกกรอบสี่เหลี่ยมละ ศรัทธาญาติโยมเหย ได้ออกกรอบสี่เหลี่ยมละ อันนี้พระสงฆ์องค์เจ้าเปิ้นก็ได้ทำพิธีออกพรรษาเนาะ แต่วันนี้จำลองนะ วันแต๊ก็ปู๊นนะ วันฮือปู๊น อันนี้จำลองเน่อ จำลองบ่ดาย จำลองบ่ดาย อ้าว ญาติโยม มาประเคน เอาปี้น้องศรัทธาบ้านเฮา แล้วก็ปี้น้องตางกรุงเทพฯ เอามาประเคนเน่อ ประเคนเลย ประเคน ประเคน จับแถวตอนกั๋น จับแถวตอนกั๋น เอาประเคนจากตังหน้าก่อน ตังหน้า ตังบนโต๊ะก่อน บนโต๊ะก่อน บนโต๊ะนะทำเป๋นแถวเอา ประเคนบนโต๊ะทำเป๋นแถวเอา บ่ต้องเอาไปสะเปะสะปะ เอาเป๋นแถว เป๋นแถว มันจะงาม แล้วก็มันจะบ่กิ๋นเนื้อตี้ดี เออ ถ้ามันเหลือเฮาก้อยลงเอาลุ่ม ถ้ามันเหลือเฮาก้อยเอาลงลุ่ม เอาประเคนเป๋นแถวเป๋นแนวเอา ประเคนเป๋นแถวเป๋นแนวตี้โต๊ะเนี่ย ตี้โต๊ะเนี่ย เออ น่ะ เอายองโต๊ะเป๋นแถว เป๋นแถว มันจะได้สักประมาณสองแถว ถ้าโยมเอาไป เอาประเคนไปเลยนะ เอาตำไปเลยนะ มันสะเปะสะปะ มันกิ๋นตี้ เอา นิมนต์พระคุณเจ้ารับครับ ถ้าพระคุณเจ้าเปิ้นฮับแล้ว โยมจะไปจับเน่อ ถ้าว่าตุ๊เจ้าเปิ้นฮับแล้ว โยมจะไปจับเน่อ โยมตี้เป๋นเจ้าของสังฆทานนะ เปิ้นฮับแล้วจะไปจับแถม ถ้าจับจะต้องได้ประเคนใหม่นะ โยมจะไปจับเน่อ จะไปจับ จะไปก๋ำแหม เอา ได้ก่อ เอาประเคนนิมนต์พระสงฆ์จะเอาล้วงฝ้ายดีกว่าบ่ ล้วงฝ้ายดีกว่า ล้วงฝ้ายมาก็ได้นะ ล้วงฝ้ายเอา ล้วงฝ้ายหื้อพระคุณเจ้าเปิ้นจับฝ้าย เออ เอา มันไหนมันนักล้ำไปอะ เอาโต๊ะได้ก่อ โต๊ะได้สามแถว โต๊ะนี้ได้สามแถว จับปอดีกะ สามแถวกะ เอามานี่แหมแถวนึ่ง อ๋อ โต๊ะยังว่างอยู่ โต๊ะยังว่างอยู่ ได้แหมสามแถว เป๋นหกแถว โอ้โห ศรัทธาญาติโยม ก๋านทำบุญนี่ก็ทำกั๋นแต๊เนาะ อึบ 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 ไป ไป ได้ ก้าโต๊ะสองตั๋วนี่ได้หกแถว ศรัทธาญาติโยม สังฆทานนะ จับ ถ้าพระคุณเจ้าเปิ้นฮับแล้ว อย่าไปจับแถม ถ้าพระคุณเจ้าเปิ้นฮับแล้ว อย่าไปจับแถม อ้าว ต่อไป อ้าว เสี้ยงหมดแล้วบ่ บ่เสี้ยง บ่เสี้ยงลงลุ่ม บ่เสี้ยงลงลุ่ม เอามาตังขอบโต๊ะเพะ ขอบโต๊ะเพะ บ่ถ้าไปกิ๋นสะเปะสะปะ มันกิ๋นตี้ มันกิ๋นตี้ เออ บ่ถ้าไปสะเปะสะปะ ถ้าตุ๊เจ้า พระคุณเจ้าเปิ้นฮับ นิมนต์พระคุณเจ้าฮับ ฮับ ฮับ แล้วก็ญาติโยมบ่ต้องไปก๋ำแล้วเน่อ บ่ต้องไปก๋ำแล้ว เปิ้นฮับละ อ้าว นี่ได้แหม โอ้โห โอ้โห มากั๋นอึดทืดเลยเนาะ คนใดก็จะเกณฑ์แต๊ เอาต่อไป 104.50 รายการธรรมะคลายเครียด โยมปี้พิสมัยมา แม่บูน แม่พร ยายพร ลุงหนุ่ย อ้ายพงษ์ อ้ายเอก นมัสการครับ ผมแฟนพันธุ์แท้ครับ เออ แฟนพันธุ์แท้มาอยู่กะ นมัสการครับ ผมแฟนพันธุ์แท้ครับ ครับ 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 นมัสการครับ ขอเกณฑ์ตวยคนนะครับ นมัสการครับ ผมแฟนพันธุ์แท้ ขอเกณฑ์ตวยคนนะครับ ประเคนเลย ประเคนเลย นมัสการครับ ครับ ฮู้แล้ว อ้ายเหย โอ้ย ฮู้แล้วนะ ป้อหนานอินสม ป้อหนานเจ็ดสี ทีวีเพื่อคุณ มา ช่องเจ็ดสีทีวีเพื่อคุณ ใจ้กะ อ้าว ประเคน ลุงหนุ่ยมา ผู้ใดลุกยากยกมือ ฉายไฟมา จะหื้อเจ้าหน้าตี้ไปฮับสังฆทาน ผู้ใดลุกยากยกมือฉายไฟมา จะหื้อเจ้าหน้าตี้ไปเอาสังฆทาน อ๋อ นั่นยกมือฉายไฟมาแล้ว เจ้าหน้าตี้ไปเอา เจ้าหน้าตี้ไปเอาจากโยมหย่อมหัวเน่อ แม่สุพิษ แม่ย้อยสันทราย แม่สมพัฒน์ แม่ย้อยสันทราย ไอ้บุญส่ง ดอยสะเก็ด มาเลย มาเลย มากู้คน แม่อารี ปี้ส่องศรี มา แม่อารีต้นเปา ปี้ส่องศรี แม่กร กมล เขยกลาง แม่กร แม่กรได้ยินแล้วยกมือด้วย แม่กร ถ้าได้ยินแล้วยกมือ เออ นั่น ยกมือมาละ แม่กรยกมือ เออ เอามาประเคนได้ไหม เณรเอาผ้า เณรเอาผ้า แม่กรเปิ้นจะประเคน เณรเอาผ้าฮับ เอามาก่อ เออ วันนี้เอามา เออ เอามากะ ต้องจ๋ำเป๋นต้องเอามานะ ถ้ามีกิจกรรมอะ เกิดเปิ้นเป๋นแม่ญิงมาประเคน ต้องเอาผ้าเข้าฮับเอา เอาละ ธรรมะคลายเครียดทุกท่านเนาะ มาทุกท่าน ตี้ได้เอ่ยก็ดี ไม่ได้เอ่ยก็ดี ตี้ได้เอ่ยก็ดี บ่ได้เอ่ยก็ดีเนาะ พระบาทอุดมน้ำบ่อซาวา ฝางแม่อายไชยปราการ กรุ๊ป มา ฝางแม่อายไชยปราการมาเลย จะไปใค่หัวนะเจ้ากิม มันเจ๊งหื้อมึงได้ใค่หัวนะ เปิ้นอู้กั๋นเพ่ เออ เนาะ เจ้ากิมนี่มาคอยใค่หัววะ แม่กร เจ้ากิมนี่มาใค่หัววะ เออ เนาะ ยาว โอ้โห ฝางแม่อายไชยปราการ มาทุกท่านเน่อ กรุ๊ป มา แม่ปราณี มอมอ แม่ศรีทร แม่สวรักษ์ แม่เล็ก แม่พลอย แม่พันธุ์ ป่าบง โอ้ นักหนาป่าป้านเน่อ มาเลย มาเลย ต่อไป ห้วยตองสักเรดิโอ และปี้น้องจาวดอยหล่อ จอมตอง เวียงหนองล่อง ป่าซาง บ้านโฮ่ง มาประเคน หั้น ไอติมก็ขายหั้น เจเจ ว่าไปหูซวกหูแซ่เนี่ย เรื่องของ เออ มันอย่างว่านะกะเนาะ ข้าวสารมาล่อหน้าก่อยนะกะเนาะ เออ ข้าวสารมาล่อหน้าก่อยนะกะเนาะ เออ อ้าว ดอยหล่อเฮา มากู้คน ดอยหล่อเฮา ดอยหล่อเฮา จอมตอง แม่แจ่ม สะเมิง อมก๋อย โด ป่าซาง เวียงหนองล่อง ลี้ บ้านโฮ่ง มาเลย มาตึงหมดนะ กรุ๊ป แม่จันเรือนใส แม่เดือนเพ็ญ ทิมหว่าง แม่กันดา ศรีเนตร และทีมงาน มากั๋นทุกผู้ทุกคน ประเคน เอาละ ฝางแม่อายไชยปราการ โอ้ ได้กี่เที่ยวเนี่ย ปัดเท่า โอ้ อ้าว ประเคนกั๋นนะนะ บ้านทุ่งเรดิโอ ป้ออุดม แม่เทียมวัน ลูกหลาน และกับทีมงานบ้านทุ่งเรดิโอ เอาประเคน กรุ๊ป ถ้าประเคนแล้วบ่ต้องจับแล้วเนอะป้อ ถ้าประเคนแล้วก็บ่ต้องจับละ ประเคนแล้วก็แล้วไป บ่ต้องไปจับ ถ้าจับจะได้ประเคนใหม่เนาะ ถ้าจับจะได้ประเคนใหม่ เอา บ้านทุ่งเรดิโอ ศรีปานเงินเรดิโอ แม่วางเรดิโอ บ้านแป้นเรดิโอ วัดบุญญาวาสวิหาร มาทั้งหมดทั้งสิ้น มาประเคน นอกนั้นก็เก็บตก นอกนั้นก็เก็บตก ขาดใผมาเลย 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 เอาเนาะ เอาหม้อป้อจานเหีย ตี้เหลือมันเต๋มละ มันเต๋มละ เอาหม้อป้อจาน หม้อป้อจาน เออ หม้อป้อจานหั้น เออ นะ จะว่าเอาไปเกณฑ์ป้ออาจ๋ารย์นะ หม้อป้ออาจ๋ารย์ เออ สมนาคุณป้ออาจ๋ารย์ อ้าว ครับ ต่อไปนี้ เมื่อเสร็จจากก๋านประเคนแล้ว เฮาจะได้ขอสุมา ต้านบิ๊กบอสเฮา เฮาจะได้ขอสุมาเปิ้น บางเตื้อเฮาอาจจะได้ปากล้ำกำเหลือเปิ้นกา อาจจะตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ก็จะได้ขอสุมาเปิ้น เฮาจะทำพิธีขอสุมาเปิ้นก่อนเนาะ ศรัทธาญาติโยม ขอสุมาต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เกล้ากระผม ในนามของพนักงานเจ้าหน้าที่คลื่นสีขาวเพื่อชาวประชา จักขอกราบสุมาต่อต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาว บางเตื้อเกล้ากระผมเขานั้นได้ว่ากำฮ้ายป้ายกำขาดด้วยก๋ายก็ดี วาจาก็ดี ด้วยใจ๋ก็ดี ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ฮู้เท่าเถิงก๋านก็ดี ฮู้เท่าบ่เถิงก๋านก็ดี ต่อหน้าก็ดี ลับหลังก็ดี กระผมตังหลาย ในนามของเจ้าหน้าที่คลื่นสีขาว ก็กั๋วว่ามันจะเป๋นบาปเป๋นกรรมกับต้าน กั๋วว่ามันบ่สบายใจ๋ แล้วก็กั๋วว่ามันจะเป๋นบาปเป๋นกรรม ขอต้านอาจ๋ารย์ยกโต้ษยกต๋า หื้อแก่เกล้ากระผมตังหลายตี้ในนามของเจ้าหน้าที่นี้ ขออย่าหื้อได้เป๋นบาปเป๋นกรรมอันใดต่อกั๋น เลิกแล้วต่อกั๋น หื้อมีความสุขความเจริญต่อกั๋น ในออกพรรษาวันนี้ อันใดตี้ผมเขาบ่เข้าใจ๋ ต้านอาจ๋ารย์ก็สามารถจะตำหนิติเตียนผมเขามาได้ เกล้ากระผมเขาก็ยอมฮับฟัง บางเตื้อผมเขาก็ว่าแฮงไปพ่อง หยังไปพ่อง ก็ขอต้านอาจ๋ารย์ ขอสุมากับต้านอาจ๋ารย์ยกโต้ษยกต๋าเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรมต่อกั๋นเน่อ สาธุ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ โอ ธุ สาธุ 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 วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ เอาละ ศรัทธาญาติโยมตังหลาย เฮาก็ได้สุมาต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ในออกพรรษานี้ บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น อาตมาภาพก็นำศรัทธาญาติโยมได้สุมาเปิ้นเนาะ เตื้อได้ปากกำฮ้ายป้ายกำขาด เตื้อก็ว่าฮ้ายพ่อง เตื้อก็ว่าดีพ่อง ตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ก็อย่าได้เป๋นบาปเป๋นกรรมต่อกั๋นนะ สุมาเป๋นตี้เรียบร้อยแล้วนะ อ้าว ศรัทธาญาติโยมตังหลาย ต่อไปก็ ก่อนตี้จะฮับปอน ก็เฮาสงบจิตสงบใจ๋สักหน้อยเนาะ วิทยุจะดับไปกำนึ่งเน่อ วิทยุจะดับไปกำเนาะ ขอศรัทธาญาติโยม อย่าได้ตกใจ๋เน่อ วิทยุจะดับไปนิดนึ่ง เจริญพร อนุโมทนา สาธุ สาธุ อนุโมทามิ อนุโมทนา วันอังคารหน้าเฮาก็จะได้ตานผ้าวสา ถวายตานผ้าวสาเนาะ ศรัทธาญาติโยม ฉะนั้นก็วันนี้เฮาก็มาอู้กั๋นก่อน วันนี้ก็นำเอาสัพเพเหระต่างๆ วันนี้เอาทำพิธีก๋านออกพรรษาก่อนเนาะ อ้าว วันนี้วันออกพรรษา ศรัทธาญาติโยมตั้งจิตตั้งใจ๋ฟัง ตั้งจิตตั้งใจ๋ฮับปอนเน่อ วันนี้เอาปอนภาษาบาลีเนาะ ถ้าจะเอาปอนเอวังก็มันเวลามันก็จะไหลไปติ๊กๆ อ้าว กรวดน้ำเน่อ ศรัทธาญาติโยมหยาดน้ำเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธะรัตนัง ธัมมะรัตนัง สังฆะรัตนัง ติณณัง รัตนานัง อานุภาเวนะ จตุรสีติสหัสสะธัมมะขันธานุภาเวนะ ปิฏะกัตตยานุภาเวนะ ชินะสาวะกานุภาเวนะ สัพเพเต โรกา สัพเพเต ภยา สัพเพเต อันตะรายา สัพเพเต อุปัทวา สัพเพเต ตุนนิมิตตา สัพเพเต อวะมังคะลา วินัสสันตุ อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรกา ภยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะกะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ อ้าว ปอนป้ออาจ๋ารย์ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อแหนน อ้าว วันนี้ อิตัง ยัง กิญจิ วันนี้เฮาเอาแบบเจียงใหม่เนาะ วันนี้เอาแบบเจียงใหม่เนาะ เออ ป้อแหนนเฮานี่ โอ FM AM เนาะ ป้อแหนนเนาะ จะเอาตังละปูนก็ได้ จะเอาตังเจียงใหม่ก็ได้ แต่ ตึงวันตาหลวงนะ เฮาจะเอาแบบเจียงใหม่เน่อ ญาติโยมหมู่บ้านเฮาก็กรวดน้ำแหมกำเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ขาเณ อธิกาตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริโยปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สามิชันตุ โว วันทามิ พุทธัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ คารุปัชฌาจาริเย สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ อารัมเม ภัททสีมัง สัพพัง เม โทสัง ขะมันทะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะติฏฐิตา สรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธานาคาโลเก เตวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สรีระธาตุโย เกสาธาตุโย อรหันสาธาตุโย เจติยัง กันธกุฏิง จตุรสีติสหัสเส ธัมมกันเต สัพเพ สัมปะทา เจติยัง อะหัง วันทามิ สัพพะโส อ้าว วันนี้เฮาจะสุมาครูบาอาจ๋ารย์ หันหน้าไปตางกุฏิของต้านอาจ๋ารย์ต้านพระครูเน่อ ไหว้สาเปิ้นเนาะ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อ้าว ป้ออาจ๋ารย์นำลาพระ นำศรัทธาลาพระเน่อ ไหว้ป้อหนาน เอาละ เออ ป้อหนานเนี่ยยังออก ไหน ป้อหนานตี้จัดรายก๋านนะ ลุงหนานเฮาอะ เออ ไหว้เปิ้นยัง โอ้ เฮาเป๋นพระไหว้เปิ้นได้ใด เออ อู้อย่างนี้ อ่ะ ลุงหนาน หื้อเกียรติลุงหนานได้กล่าวกำลาพระเน่อ หันทะทานิ มะยัง ภันเต กัสสามะ พะหุกิจจา มะยัง พะหุการณียา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลาย จุ่งสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 อ้าว เรียบร้อย ศรัทธาญาติ พระคุณเจ้า รถตี้ฮับพระคุณเจ้ามาเอาสังเน่อ รถตี้มาฮับพระคุณเจ้านะครับ ขอความเมตตากรุณามุทิตาอุเบกขามาเอาสังเน่อ ทางการหูบ่ คนขับหูบ่ดีเน่อ เออ มาเอา มาเอา มาเอาสังเน่อ มาเอาสัง เออ จ๊า บอกก้อยเปิ้นก็ได้ยิน จ๊าโดนยึดเน่อ จ๊าหาย บอกก้อยเปิ้นก็ได้ยิน มาเอาสังเน่อ โชเฟอร์สารถี โชเฟอร์ตี้ฮับตุ๊เจ้า ฮับพระคุณเจ้านะ เอามาเอาสังเน่อ เอาสังพระคุณเจ้าวัดใผวัดมัน โอ้ อันนั้นหยัง ขอข้าวต้มปู่จ๋ารย์ เอาไปหื้อละอ่อน ละอ่อนเหี่ยวยิดเหี่ยวยอดอี้ เออ เอ้ย อ่ะ ขอข้าวต้มปู่จ๋ารย์ เอาไป เออ เปิ้นหลวงเนาะ เดี๋ยวมึงก็ เอาไปเลย เออ ใจ้เฮาวันนี้ลูก เฮาบ่ได้นี่ บ่ได้มาเป๋นปู่จ๋ารย์แต๊ลูก ปู๊น อันน่าเอา ไป โอ้ อันน่าหำลักวะ ขอสักห่อล้อวะ จะไปหื้อลูกหื้อหลานเหี่ยวใส่ตี้นอน สุมาเต๊อะ เออ เอา เอา มีละนะ เออ มีละนะ ข้าวต้มอะ มีละ มีละ หมดละ โอ๊ะ แบ่งคนเกินบ่ อ่ะ ปี้อ้าย เอา มีละเน่อ อันนั้นเหรอ ลุงอ้ายอันนั้นเหรอ ตี้เป๋นป้อจ๋ารย์ตะกี้ลุงอ้ายหยัง วินันทา วินันทา เฮ้ย เอาข้าวต้ม ตี้มีมันแบ่งคนเกินบ่ เออ เอา เอา ไป โอ้ เออ แบ่งคนเกินเนาะ มียะ มียะ หมดยะ หมดชุยลุย อ่ะ มียะ มียะ หมด เออ โอ้ แบ่งคนเกินแล้วนะ หมดชุยลุยยะ หมดเรื่องยะ เออ อ้าว ศรัทธาญาติโยม เอา ก็อนุโมทนาตี้ได้มากั๋นเน่อวันนี้นะ มากั๋นนัก มากั๋นหลาย มากั๋นนัก มากั๋นหลาย โธ่ คนใดก็จะเป๋นคนมาทำบุญ ดอก สังฆทานไว้ไหนป้อมซ้ำเสี้ยง อ้าว พระคุณเจ้าครับ กรุณา เอาไป วันนี้วันออกพรรษาลอเนาะ เฮาลวดไปผ่อปู๊นบ่ พระคุณเจ้าครับ เฮาลวดไปผ่อบ้องไฟพญานาคบ่ เฮาลวดไปผ่อหนองคายปู๊นนะเนาะ เฮาลวดไปผ่อมันจะขึ้นอย่างใดอี้นะเนาะ บั้งไฟพญานาคมันจะขึ้นอย่างใดอี้นะ มันจะปุ้งสวาดอย่างบ้านเฮานี่หว่าฮะ มันจะขึ้นสวาดอย่างบ้านเฮานี่หว่าฮะ มันใจ้บ่มีอั้นก้า เขาว่ามันมาเป๋นลูกเป๋นลูกนี่นะ เฮาก็บ่เกยไปหันสักเตื้อนะ เออ อ้าว ม่วนงานสันเล้ากั๋นเน่อ ศรัทธาญาติโยม กิ๋นกิ๋นตานตานเนาะ กิ๋นตานไปเต๊อะ มันบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า เอา เออ อันข้าวต้มจะปอบ่เหลือนี่ เมื่อคนนึ่งมาขอ คนนึ่งมาขอ เออ ปัทธโมสังโฆ เออ วันนี้ข้าวต้มปู่จ๋ารย์ขายดีเน่อ อ่ะ ข้าวต้มปู่จ๋ารย์ขายดีกาวันนี้ เออ เมื่อก็ลูกเขามาเยี่ยวใส่ตี้นอน ว่าก็เยี่ยวแต๊เยี่ยวว่า เออ ว่ากั๋นนะเนาะ เออ ปันกั๋นไปแล้วนะ ได้กิ๋นต๋ามน้อยเน่อ ป้อหนานยังบ่ได้ไปสักห่อนี่ เฮ้อ เฮ้อ โอ้ย หนาต๋า เฮ้ย โอ้ย หนาต๋ามีคาถาอย่างไรครับ ขอถามหน่อยครับ ข้าวต้ม คือข้าวต้มคือเขา โอ้ อันนี้โบราณเปิ้นถือมา เปิ้นว่าเอาข้าวต้มปู่จ๋ารย์ไปหื้อเขากิ๋น ละอ่อนมันจะได้หายเยี่ยวยิดเยี่ยวยอด มันจะได้หายเยี่ยวใส่ตี้นอน เออ อย่างอี้ บ่ใจ้ว่าคาถาหยังอะ เปิ้นมีตั้งแต่โบราณกาล เปิ้นว่าข้าวหนมปู่จ๋ารย์เอาไปหื้อเขากิ๋น อย่างอี้ เออ เอาหื้อละอ่อนกิ๋นนี่เนาะ คนใหญ่นี่บ่ได้กิ๋นนะเนาะ อุ๊ย หนาต๋าบ่เอาเหียลูกหลาน อุ๊ย หนาต๋าบ่ มันบ่มีอะเนี่ย ก็ลูกก็ลุบลุบลุบ ก็ไปมีหยังแล้วเนี่ยแหม มีสักห่อแล้วแหะ เออ เอาวางลูกหลานเขาก็เยี่ยวใส่สาลีเนาะ เดี๋ยวเอามาแม่ยังไปหื้อเขานี่ มาม่านี่ อย่าไปหื้อเขา ไปหื้อเขาต้มกิ๋น เออ ข้าวต้มนี่บ่ได้ละ มีละ หมด ชุยลุยละ ข้าวต้มก็หมด ขนมจ๊อกก็หมด เออ หมดชุยลุยแล้วนี่ มีสักห่อแล้วนี่ เจ้ามันบ่ได้ปิ๊กบ้านสักห่อนี่ วันนี้ข้าวต้มปู่จ๋ารย์ขายดีกาวันเนี้ย เออ ขายดีนะ คนใดก็จะเอาอี้ เออ คนใดก็จะเอาอะ โอ้ย ตุ๊กปิ๊กอ้ายโหวตอยากกระด้อยก่ะ โอ้ เฒ่าปานละเหี่ยวค้อนวางจ๊ะกะ เฒ่าแล้ว เออ ค้อนวางจ๊ะกะ มาเหี่ยวกะ ห้องน้ำมียังบ่ไป ต๋ายละ ต๋ายละ อุ๊ยหนาน เอาแต๊นะ เออ โดนค้อนแน่ โดนค้อนแน่ เออ อ่ะ ตุ๊ป้ออ้ายมาวันนี้นี่ซวยเนาะ ถามเปิ้นบุบหัวเนาะ เออ เล่นกั๋นม่วนเน่อ ศรัทธาญาติโยม เล่นกั๋นม่วน ส่งกั๋นปอ เออ มันม่วนดีนะ ศรัทธาญาติโยมเหย เล่นกั๋นอู้กั๋นไป ตุ๊กปิ๊กอ้ายครับ บ่มา บ่มา วันนี้มันบ่มา เออ ลูกมันไปปู๊น ลูกมันไปใส่สารบ่าม่วง ไปใส่สารโพแทสเซียมคลอเรต ไปใส่สารบ่าม่วงปู๊น บ่มีใผมาส่ง ว่า อาเสี่ยว หาขอไปตวยได้ก่อ ซ้อนรถเครื่อง ปู๊ดโธ่ บ่ไหว เอาซ้อนรถเครื่อง เออ ปู่อ้ายอะกะ เอาไปเสี่ยวอุ้ยโล เอาว่า อาเสี่ยวขอซ้อนรถเครื่อง ปู๊ดโธ่ ข้อหายฝังหา เอากลับไปเจ็บไปต๋ายหาห้อม เออ บ่เลยว่า โอ้ บ่ไปละ ตุ๊บ่ไปละ เอ้ยเนาะ เออ หามบ่านานก้อนมีไหน มันไปใส่สารโพแทสเซียมคลอเรต ปู๊นไปใส่สารนั้น บ่าม่วงปู๊นว่ะ ไปได้กิ๋นม่วงก่อนแล้วนะ แต่นะก้า มาย้อนสารบ่าม่วงนะก้า อุ่นใจ๋บ่าม่วงอยู่น้องๆ กะ ลู่จะสิกอยู่หั้นน่ะ ลู่รอก้ากฐินแล้ว เดือนยี่เป็งแล้ว จะแอ่นแว่นแล้วอะ บ่ฮู้มันเน่อนะ ก็ถามมันหลังมันสิกมาเน่อ เออ ตุ๊ปู่อ้ายนะ เออ เอาละ เฮ้ย เออ เจ้ากั๋นนั่นเนาะ เออ อันถ้าเอี่ยวตวยกั๋นดีจะต๋าย เออ ศรัทธาญาติโยมเอา น้องเอี่ยวมันถอย ลุงอ้ายโวเขาถอยได้เป๋นก่อน โอ้ มันกะ เฮาเมาเป๋นตุ๊อยู่ เออ เปื้อเฮาสิกมา มันปอจะดีเอาเมียแล้วลูก เออ มันนะ มันได้ แต่ว่าได้เอี่ยวหัวมันบ่เมิน เอาปามาเสี่ยวให้ไปแล้วเน่อวะ ยังให้จะเอาเมียแล้ววะ ชิงสิกเมื่อลูนลูกวะ เออ นั่น เออ เออ เอาเผากั๋นแล้วเด้อ เดี๋ยวนี้นะ เอาละ เอาละ คนนึ่งบ่อยู่ เผากั๋นติ๊กๆ เด้อ เผากั๋นติ๊กๆ เด้อ เผากั๋นติ๊กๆ เด้อ คนเฒ่าหมู่นี้นะ มันจะ เออ เฮาลักต่อสายไปหาตุ๊ป้ออ้ายบ่ โห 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 ไปเยียะมาเยียะ เฮาต่อสายโทรศัพท์นั้นเนาะ แล้วก็เฮาอัดเสียงส่งไปนะ โอ้ สูเขาหมู่นี้มาเล่นอย่างอี้ สูเขาจะไปเล่นอย่างอี้กั๋นเนาะ เออ อุ๊ย แหนน โฮ้ย เฮาบ่โป่งบ่วางเตื้อบ่าเดี่ยวนี้ ก๋านเป๋นปู่จ๋ารย์นี่ อายุปานอี้ละ ใค่โป่งตึก ใค่วางตึก มันบ่มีใผเปลี่ยน จะหมดเวลาแล้วครับ อันนั้นครับ บอกงานครับ อ้าว ศรัทธาญาติโยมเน่อ เวลาช่วงสุดท้ายของรายก๋าน วันตี้ 18 นี่เน่อ วันแฮมค่ำนะ ก็มาทำบุญตักบาตรเทโวโรหณะตี้ตี๋นบันไดนาควัดพระธาตุดอยน้อยเน่อ เพราะเปิ้นทำกู้ปี๋กู้ปี๋เนาะ ปี๋นี้ก็เปิ้นก็จะทำแถมตักบาตรเทโวโรหณะ แล้วก็ศรัทธาญาติโยมก็ไปลืมนะ มากิ๋นมาตานกั๋น 6 โมงเจ๊าเป๋นต้นไปเน่อ ตักบาตรเทโวนี่ก็ 6 โมง ทุกวัดทุกวาเปิ้นก็จะจัด 6 โมงนั้นนะ 6 โมง 6 โมงแป๋ว่ามาฮ่วมกั๋นตักบาตร ข้าวสารอาหารแห้ง ใผมีข้าวสารอาหารแห้ง มาม่า ป๋ากระป๋อง นม เอามาทำบุญตักบาตร ตักบาตรเทโวกั๋น โรหะนี้ ตักบาตรเทโวโรหณะกั๋นเน่อ แล้วก็วัดป่าจัน วัดดอนจัน บ้านป่าจัน ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ประเพณีสรงน้ำพระธาตุเน่อ แล้วก็กฐิน กฐิน แล้วก็ยังบ่เตื้อ เปิ้นจะตานต้นเงินตวย ตานผ้าห่มพระธาตุตวย เปิ้นจะมีก๋านแห่แล้วก็ก๋านแสดงวันค่ำเนาะ อันนี้อาตมาภาพก็ขอประชาสัมพันธ์หื้อกับศรัทธาญาติโยมตังหลายได้ฮับทราบกั๋น ในช่วงนี้มันก็หน้าก๋านหน้างานเนาะ เอ้า หน้าก๋านหน้างานมีตี้ไหนก็ กำเดียวถ้าก๋านงานตี้มันใก้มือ ตี้มันฮู้ ฮู้ด้าวมัน ก็ได้จะเอามาอู้หื้อฟังว่างานไหนพ่อง ตี้ฮู้ด้าวฮู้โลงมันเนาะ ฮู้ด้าวฮู้โลงมันก็จะเอามาอู้หื้อกั๋นฟัง วันนี้ก็สมควรแก่กาลเวลา มาเวรถแป๋ว่าหมดเวลา อาตมาจะจรลีจรจากไปก่อนเน่อ เอาไว้วันก๋านหน้า อาจจะเป๋นวันจันทร์ก็บ่ฮู้ อาตมาก็อาจจะได้มาอู้มาจ๋าศรัทธาญาติโยม เพราะว่ากิจกรรมเฮาก็ยังเหลืออยู่ กิจกรรมถวายตานผ้าวสา กิจกรรมถวายตานผ้าวสาก็ยังมีอยู่ ยังบ่เสี้ยงเตื้อในช่วงของพรรษานี้ วันนี้เฮาทำพิธีออกพรรษากั๋น แล้วก็ถวายตานผ้าจ๋ำนำพรรษาแด่ภิกษุสามเณร เฮาก็จะได้มีในสัปดาห์หน้าเนาะ วันนี้ก็ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม ศรัทธาญาติโยมตังหลายได้อยู่ดีมีสุข เคราะห์เกณฑ์เวรภัยอย่ามาใก้เน่อ หื้อได้อายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคนเน่อ ขอขอบคุณทุกสถานี ทุกเครือข่าย ตี้ได้ปั๋นเวลาหื้อกับเกล้ากระผมอาตมาภาพวันนี้ โจคดีมีจัยเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนนั้นจุ่งจักมี อภิวาทานาสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง